รื่องเล่า แม่ยายอายุ 60 ปี จ้า อายุบ่น้อยเลยเนาะ อายุเพิ่นก็หลายแล้วเนาะ แต่ว่า คือว่านั่นล่ะ ความอยาก มันบ่ลดบ่ละ มันบ่ปราณีไผ สิเว้าจั่งซี้ล่ะซะ เล่าให้ฟังว่า เพิ่นมีลูกเขย ลูกเขยนี่ก็ คือเว้าง่ายๆ ว่า ลูกสาวแต่งงาน ก็สิเอาผัวมาเลี้ยงแม่ สิเอาผัวมาเลี้ยงแม่ เว้าง่ายๆ ซะว่าอายุหลายแล้ว บ่อยากไปอยู่หม่องใหม่ ผัวว่า ทีแรกตอนแต่งเนาะ ผัวว่าให้ไปอยู่บ้านเขา เว้าง่ายๆ ว่าไปอยู่นำย่า บาดนี้สะใภ้กับย่า เคยไปอยู่แล้วเด้ เคยไปอยู่แล้วมันบ่ถืกกัน สะใภ้กับย่านี่บ่ถืกกัน ผิดกัน กินบ่กินก็ผิด บาดนี้อยู่บ่ได้ อยู่บ่ได้ก็เลยกลับมาอยู่นำแม่เจ้าของ กลับมาอยู่นำแม่เจ้าของ บาดนี้ คือว่าแม่เจ้าของเนาะ บาดนี้เพิ่นก็เฮ็ดหยัง แม่นเฮ็ดหยังก็บ่เว้าบ่ว่านั่นล่ะ แม่นบ่ ก็สิมองว่าใจดีเด้ ก็สิมองว่าใจดี บาดนี้ สมาชิกของบ้านก็เพิ่มขึ้น นั่นก็คือลูกเขย มีลูกเขยเพิ่มขึ้น มาช่วยงานในฮั้วในสวน บาดนี้แม่ยายนี่เนาะ อันแม่ยายนี่ก็ ลาวก็อย่างที่บอกอะ ลาวเป็นคนที่อายุมาก แต่ว่ายังบ่ลดละในเรื่องของพนัน บาดนี้พอบ่ลดละในเรื่องของนั้น แบบนั้นแล้ว บาดนี้เฮ็ดจั่งใดล่ะ ก็ได้อยู่ร่วมชายคากับผู้ชาย หน้าตาดี โอ้ย รูปร่างนี่หุ่นแบบว่า เป็นที่น่าพอใจของลาวนั่นล่ะ เว้าง่ายๆ ว่าลาวก็มักนั่นล่ะไป เว้าง่ายๆ ว่ามักลูกเขยก็ว่าได้ ลูกสาวก็บ่ฮู้เรื่องฮู้ราวอิหยังดอก ได้กลับมาอยู่บ้านเจ้าของ มาอยู่นำแม่เจ้าของก็ดีใจ แล้วที่สำคัญเลย เห็นว่าผัวนี่กับแม่นี่สนิทสนมกันเร็ว สนิทสนมกันเร็ว แล้วก็ดูเข้าอกเข้าใจกัน แล้วก็ดูว่าแม่นี่ฮักผัวเจ้าของจั่งซี้นะ มันบ่มีอิหยังที่แบบว่า ที่แบบเป็นประเด็นกันเลย บ่คือเจ้าของไปอยู่กับย่า เจ้าของไปอยู่กับย่าแล้วมันบ่ถืกกันจั่งซี้ ผิดกัน ผิดน้อยก็ผิด ผิดหลายก็ผิดนะ เพราะว่าความโชคดีของคนเฮาบ่คือกันเนาะ บางคนเพิ่นว่า ถ้าไปอยู่นำปู่นำย่าแล้วปู่ย่าฮักถืก มันเป็นบุญวาสนาเฮา แต่ว่าถ้าไปอยู่แล้วบ่ถืกกัน อยู่แล้วเพิ่นบ่ฮัก แนมเบิ่งเพิ่นก็ซัง มันจะเป็นกรรมของเจ้าของ เป็นเวรเป็นกรรมของเจ้าของ เพิ่นว่า แม่นเด้ แม่น มันสิเป็นลักษณะนั้นล่ะ อยู่ยาก อยู่บ่ได้ซะ เว้าง่ายๆ แต่ก็บ่แม่นว่าสิเป็นซุคนดอก บางคนก็เพิ่นก็ดี ก็ฮักคือจั่งกับลูกกับหลานคือเก่านั่นล่ะ บัดนี้ก็เห็นว่าแม่เนาะ แม่นี่สนิทสนมกับผัวเร็ว เว้าคุยหยอกล้อกัน เบิ่งจั่งหนึ่งก็มีความรู้สึกนะ มีความรู้สึกสงสัยว่าเป็นหยังคือจะต้องออกหน้าออกตากันขนาดนี้ ผัวเฮา แม่เฮาก็เหลือเกิน อายุหลายแล้ว ทำตัวคือจั่งเด็กน้อย คือจั่งวัยรุ่นเด็กน้อยหนุ่มสาวจั่งซี้นะ หยอกล้อพูดคุยกัน บาดนี้ก็บ่ได้คิดไปไกลเนาะ แค่สงสัยแล้วก็แล้ว ผู้เป็นลูกน่ะ แค่สงสัยแล้วก็แล้ว ก็ไปฮั้วไปสวน ไปทำงานตามปกติ บาดนี้บางเทื่อเด้ ผัวก็พยายามแบบว่าหาข้ออ้าง หาข้ออ้างว่า บ่สบาย ข้อยไปเฮ็ดงานในสวนบ่ได้ ไปนำกันบ่ได้จั่งซี้นะ ผู้เป็นเมียก็ไปคนเดียว ก็อยู่บ้าน อยู่บ้านให้แม่ยายดูแล ก็สิเป็นลักษณะแบบว่าคุยกัน สบตากันแล้วรู้ใจกันติ ก็เลยเป็นแบบนี้แม่นบ่ล่ะ ลูกเขยก็เป็นใจ แม่ยายก็มักบาดนี้ ก็อยู่บ้านให้แม่ยายดูแล ดูแลเถิงอกเถิงใจ ดูแลเป็นอย่างดี หายป่วย ตกยามแลงมา เมียกลับมาจากฮั้วจากสวน เฮ็ดกับข้าวกับน้ำถ่าพู้นเด้ ก็มีข้อดีจั่งซี้นะ ก็มีข้อดีว่า อุ๊ย ผัวข้อยคือจักความแท้ เมียว่า อุ๊ย ผัวข้อยคือจักความแท้ เฮ็ดกับข้าวถ่าเมีย แนวกินแนวอยากแซ่บๆ แต่ว่าเฮ็ดก็เฮ็ดกับแม่นั่นล่ะ เฮ็ดกับแม่ยายนั่นล่ะ ช่วยกันคนละไม้ละมือ อาจจะมองอีกมุมหนึ่งก็ลักษณะว่า เพิ่นแบบว่า คือบอกง่ายๆ ว่าซ่อยกัน คนฮักกันซ่อยกันจั่งซี้นะ เฮ็ดไป ก็หยอกล้อกันไปประมาณนี้ พูดคุยกันไป ในแนวทาง ในแบบว่ามุมมองผู้หนึ่งของเพิ่นนั่นแหละ ผู้เป็นเมีย ผู้เป็นลูกสาวนี่ก็คิดแต่ว่าผัวบ่ไปเฮ็ดงาน แต่ว่าเพราะว่าผัวบ่สบาย กลับมาก็เห็นหน้าตาแจ่มใส ร่าเริง เฮ็ดกับข้าวกับน้ำไว้ให้กิน ก็เอาล่ะ ส่ำนั้น คนเฮามันก็ต้องมีช่วงเวลาที่ป่วยบ้าง เจ็บไข้ได้ป่วยอิหยัง มันเป็นเรื่องปกติเนาะ ของร่างกายคนเฮา เมียก็แล้วไป ก็แล้วไป บาดนี้มันก็มีท่าทีที่แปลกๆ เกิดขึ้นเด้ นั่งกินข้าวนำกัน เอา หมู่เจ้าคิดเบิ่งว่า นั่งกินข้าวนำกัน แทนที่แนวกินแซ่บๆ แม่นบ่ แนวกินแซ่บๆ คันว่าเมียเนาะ คันว่าผัวเมียแม่นบ่ ก็สิตักให้ ก็สิตักให้เมียตั๋ว แต่ว่ามันบ่แม่น ผัวนี่ตักให้แม่ยาย ตักแนวกินแซ่บๆ แนวใดที่มันแซ่บๆ จั่งซี้ ก็สิให้แม่ แบบนี้นะ ผู้เป็นเมียก็นั่งได้แต่แนมเบิ่ง คือโมเมนต์ที่แบบว่า การดูแลของผัวน่ะ คือแบบว่ามันน่าจะแบ่งมาให้เมียบ้าง แม่นบ่ล่ะ เมียนั่งอยู่ทางพุ้น จั่งซี้นะ จริงอยู่ อาจจะเป็นการเคารพ หรือว่าเป็นหน้าที่ดูแลลูกคนหนึ่ง แต่ว่ามันก็ดูเวอร์เกินไป ดูเวอร์ แล้วก็ดูแบบมันเกินน่ะ มันเกินงาม บาดนี้เมียก็ใจบ่ดีเนาะ ใจบ่ดี มันเป็นแนวใด ผัวคือเป็นแนวนี้ บาดนี้กินข้าวแล้วก็แยกย้ายกัน ต่างคนต่างไปพักผ่อน ก็แล้วไปในเหตุการณ์แบบนี้ แต่มันบ่มีแค่ครั้งเดียว มันมีเรื่อยๆ เกิดขึ้นเรื่อยๆ อดบ่ไหว ลูกนี่ก็อดบ่ไหว ก็เลยแบบว่าอยากสิมีไผสักคนหนึ่งแบบเป็นที่ปรึกษา อยากไปเว้า อยากไปคุยนะว่า ผัวเฮาเป็นแบบนี้ จักแม่นว่าแนวใด หรือว่าเขาน่ะฮักแม่เฮาล่ะ แบบว่าด้วยความแบบว่าอยากจะดูแล อยากจะเบิ่งจะแยงซื่อๆ บ่ หรือว่ามันมีอิหยังมากกว่านั้น แต่เซนส์ของผู้หญิงเนาะ เซนส์ของผู้หญิงความรู้สึกเนาะ ถ้าเกิดว่ามีการแบบบ่ซื่อต่อกัน ถ้าเกิดมีสิ่งที่มันแบบว่า ระหว่างความสัมพันธ์มันมีการแทรก มีการแทรกแซง มีการเปลี่ยนแปลงไปนี่ มันสิรู้สึกได้จั่งซี้นะ สิสัมผัสได้ สิรู้สึกได้ บาดนี้หมู่ก็ว่า โอ้ย เฮาก็มีผัวคือกันเด้ เฮาก็เอาผัวมาอยู่นำแม่เฮาคือกัน แต่ว่าผัวเฮาบ่เคยเฮ็ดจั่งซี้เด้ ด้วยความเคารพก็เคารพในด้านคำเว้าคำจา ให้เกียรติ บ่เว้าแบบว่าบ่เว้าให้แม่เฮาในทางที่บ่ดี หรือว่าทำหน้าที่ไปแบบอื่นนะ มันบ่แม่นแบบนี้ แบบที่โตเล่ามานี่มันบ่ใช่ มันผิดปกติ มันคือจั่งกับคนมักกัน หนุ่มสาวชอบกันแล้ว ปฏิบัติต่อกันแหม หมู่ก็ว่า บัดนี้เมียก็แฮ่งบ่สบายใจ หรือว่าแม่เฮากับผัวเฮาเป็นใจกันบ่ บ้า มันสิเป็นหยังบ่ แม่เฮาอายุหลายแล้วเด้ แม่เฮาอายุหลายแล้ว แล้วก็คือด้วยวัยที่ว่าอายุหลายแม่นบ่ ก็สิมาให้งาม ให้อ่องต่อง ให้สวยสดงดงาม มันเป็นไปบ่ได้แม่นบ่ล่ะ ก็ตามวัยตามอายุ สภาพร่างกายของคนเฮา ลูกก็คิดไปอีกว่า อุ้ย แม่เฮาอายุหลายแล้ว บ่น่าสิเป็นนะ แม่ก็บ่เคยมีประวัติแบบว่ากับผู้ชายคนใดเด้ บ่เคย หรือว่าลาวก็สิแอบๆ ไปมีความสัมพันธ์กับผู้นั้นผู้นี้อยู่บ่จัก เพราะว่าก็สิบ่ให้ไผฮู้แหล้วเนาะ แม่นบ่ล่ะ ของคำว่าแอบแม่นบ่ คำว่าแอบว่าลักกินแม่นบ่ บาดนี้ก็ยังคงอยู่กับความรู้สึกแบบสงสัยแบบนั้นต่อไป คือในเมื่อมันเกิดความสงสัยแล้วก็ มันก็อยากรู้อยากเห็นแม่นบ่ คนเฮาอยากรู้อยากเห็นว่า การที่ผัวมีพิรุธหรือว่ามีท่าทีแปลกๆ มันเกิดหยังขึ้น เหมือนเดิม ผัวนี่ก็ มื้อนี้ข้อยปวดหัว มื้อนี้ข้อยเจ็บขา มื้อนี้ข้อยปวดแอว ไปงานบ่ได้ ข้ออ้างเพิ่น มื้อสองมื้อสิมี มื้อสองมื้อสิมีอยู่ตลอด ลางเทื่อกลางดึกนี่ก็ตื่นขึ้นมาว่าผัวนี่บ่นอนอยู่ข้าง หายไปเป็นชั่วโมงก็บ่มา หายไปแต่ตอนใด กลับเข้ามาก็ว่า เข้าห้องน้ำ นั่นล่ะ ว่าปวดท้องโน่นนี่ก็ว่าไป แต่ว่าหลายทั้งหลายคือคนทำงานแม่นบ่ มันก็สิบ่ได้ บ่ฮู้เมื่อซุเทื่อ แต่ก็ทุกครั้งถ้าฮู้เมื่อกลางดึกนี่ผัวสิบ่อยู่ห้องตลอด เมียก็แฮ่งหนักใจ คือคนมันคิดเด้ บาดคนคิดเกิดความเครียด เกิดความเครียดขึ้น สะสมในจิตใจขึ้น มื้อหนึ่งผัวว่า ข้อยบ่ไปเฮ็ดงาน ข้อยบ่ไปสวนนำเด้อ ปวดหัวแฮงๆ หายากินแล้วสินอนพักผ่อน คือข้ออ้างเนี่ย มันกะค่อนข้างที่จะบ่อย แล้วกะมัน คนคือสิป่วยดูแท้นี่นะ เมียก็สิว่า ป่วยดูแท้ เป็นจั่งใดน้อ ผัวนี่ เฮ็ดงานผู้เดียวเนาะ เฮ็ดงานผู้เดียวเนาะ ก็คือผู้เป็นแม่อายุหลายแล้วก็บ่ไปอยู่แล้ว แม่นบ่ล่ะ ก็อยู่บ้าน งานคือหลักๆ ลาวก็อยู่บ้าน บางเทื่อก็ออกไปพบปะพูดคุยกับเพื่อนบ้าน กับเพื่อนลาวจั่งซี้นะ หน้าที่ทั้งหมดก็ต้องเป็นลูกเขยกับลูกสาว แม่นบ่ล่ะ บาดลูกเขยบ่ไป เอา มันก็มีแต่ลูกสาวได้ไปเฮ็ดงาน เมียก็ทำตัวปกติ เตรียมตัวเอาแนวกินแนวอยากห่อข้าวเนาะ ออกไปสวน บ่ไปก็บ่ไป บ่ไปก็พัก เมียว่า บ่สบายก็บ่เป็นหยัง ข้อยสิเฮ็ดเอง ก็ไป บาดนี้ด้วยความที่สงสัยเนาะ ความที่สงสัยว่า เอาวะ เป็นใดเป็นกัน ถ้ามันเป็นอย่างที่สงสัย ถ้ามันเป็นอย่างที่คิด ก็ให้มันรู้ไปว่า แม่กับผัวนี่ คือว่าเป็นใจกัน ให้มันแบบว่าแตกหักไปเลยจั่งซี้นะ คำว่าครอบครัว พร้อมแบบว่าทำใจได้แล้ว พร้อมที่จะเผชิญ บ่ว่าสิปัญหาอิหยังก็ตามแต่ นางก็กลับมา นางก็ย้อนกลับมาบ้าน ไปประมาณครึ่งชั่วโมง กลับมาบ้านนี่ ความที่ว่าใจเด้ ความที่ว่าใจ ความที่ว่าสิจับพิรุธ สิให้รู้ให้ได้ในวันนี้ ว่าสองคนนี้มีอิหยังกันที่ปิดบังเจ้าของอยู่ เอา คือทั้งๆ ที่ขับรถไป บ่ขับมา ย่างมา ย่างมาจากสวน เอา เพราะหยัง ถ้าขับรถมาก็คิดว่าเขาก็สิได้ยินเสียงรถแม่นบ่ เขาก็สิได้ยินเสียงรถ เขาก็สิแยกออกจากกัน เขาก็สิบ่กล้าเฮ็ดหยังตั๊วล่ะแม่นบ่ ด้วยความที่คิด เอาให้มันแนบเนียน ย่างมาฮอดเฮือนปั๊บ บ้านนี่เป็นที่ แบบว่าเป็นที่เงียบ เงียบเชียบ คือจั่งกับบ่มีคนอยู่ ใจบ่ดี ใจนี่เต้นแบบบ่แม่นกลองเพลง จั่งใดจั่งใดมันก็ต้องมีสิ่งที่บ่ดีเกิดขึ้นแน่นอน ก็ย่องเข้าบ้านเจ้าของ เว้าง่ายๆ ซะ บ่แม่นคนอื่น บ่แม่นคนอื่นมาบ้านพุ้นล่ะ ความรู้สึกว่า เข้าบ้าน ย่องเข้าให้เบาที่สุด ย้านเขาได้ยินเสียง เข้ามาในบ้าน ก็เห็นว่าบ้านน่ะเงียบ บ่มีไผนั่ง บ่มีไผอยู่บริเวณนั้น ก็เดินสำรวจ เดินสำรวจ บ่มี มันก็มีแต่ห้องเจ้าของกับห้องแม่ แต่ว่าห้องแม่นั่นบังเอิญคือว่าเพิ่น บ้านมันก็บ่ได้ว่าหลังใหญ่ที่แบบว่าอิหยังมากมายเนาะ ห้องที่ว่าดีแน่ก็เป็นห้องเจ้าของกับผัวอยู่ แต่ว่าห้องที่กั้นลักษณะแบบเอานั่นเอานี่ เอาตู้มากั้น เพื่อให้มันเป็นความเป็นส่วนตัว เอาผ้าม่านมากั้นต่อไปอีก จั่งซี้นะ เพื่อว่าเดินผ่านโน่นนี่นั่นก็จะบ่เห็นว่าคนนอนอยู่ ก็สิอยากมีความเป็นส่วนตัวจั่งซี้นะ ห้องของแม่น่ะ ซึ่งถ้าถามว่าจำเป็นบ่ คือว่าด้วยเอาไว้ด้วยอยู่แล้ว ถ้าเอาจริงๆ อะ ก็บ่จำเป็นดอก จั่งซี้นะ แต่ว่าเพิ่นก็เฮ็ดเอาหยังมากั้นไว้จั่งซี้ ห้องเจ้าของเปิดเข้าไป บ่มีหยัง ผัวก็บ่อยู่ อ้าว ถ้าเกิดว่าบ่สบายกินยาแล้ว ข้อยสินอนพักผ่อน แล้วมันหายไปไส ผัวนี่ มันหายไปไส มันคือบ่อยู่ห้อง หรือว่าออกไปหาหมู่บ่ บ่นะ ผัวนี่สิบ่สังคมกับหมู่ บ่สังคม บ่ไปนั่งเว้านั่งคุย บ่ไปตั้งวงอิหยังกับไผดอก บ่ไป มานี่ก็เหลือที่สุดท้ายแล้ว เป็นห้องของแม่ เป็นห้องของแม่ คือว่าก็บ่ได้ยินเสียงอิหยัง ก็บ่ได้ยินเสียงอิหยังเล็ดลอดออกมาดอก บ่ได้ยินเสียงคุยกัน บ่ได้ยินเสียงอึกๆ อะๆ บ่ได้ยินเสียงหยัง บาดนี้ลูกสาวเนาะ ก็รวบรวมความกล้า เอาวะ ห้องสุดท้ายแล้ว เข้าไปนี่ ถ้าเกิดว่าภาพตรงหน้าที่จะเห็นเนี่ย บ่ว่ามันสิเป็นหยังก็ตามแต่ สิทำใจรับให้ได้ สิผ่านมันไปให้ได้ รวบรวมความกล้าเนาะ แหวกผ้าม่านเข้าไปเลย แหวกผ้าม่านเข้าไป จ๊ะจ๊ะ จ๊ะจ๊ะ เห็นคาตา สิ่งที่บ่อยากให้มันเกิดขึ้น สิ่งที่บ่อยากให้มันเป็น ทั้งๆ ที่สงสัย ทั้งๆ ที่ใจมันว้าวุ่น ทั้งๆ ที่เหตุผลต่างๆ นานา เฮ็ดให้เจ้าของเนี่ย อยากรู้ความจริง มันเกิดขึ้นจริง แม่เนาะ แม่ก็นอนอยู่อ้อมแขน แม่ก็อยู่ในอ้อมแขนผัว ลักษณะว่าเสร็จภารกิจ แล้วก็เมื่อย เว้าง่ายๆ ว่า เอาแล้วเมื่อย แล้วก็นอน แล้วก็นอนแบบหมดแรง แบบว่าไผลหลับไปจั่งซี้นะ เผลอหลับไปจั่งซี้ ผัวเจ้าของก็โอบกอดเนาะ ก็กอด ฝ่ายแม่ก็นอนหนุนแขน หนุนแขนซบไหล่ โอ้ มีแค่ผ้าห่มผืนเดียว ปกปิดร่างกายไว้ ด้วยความที่ว่าสงสัยมานาน คิดแล้วคิดอีก รวบรวมความกล้า กว่าจะเผชิญได้ กว่าสิกล้าพิสูจน์ความจริงจั่งซี้นะ กว่าสิกล้าพิสูจน์ความจริง กว่าสิเห็นว่าแม่เจ้าของเป็นอีหลี เป็นอย่างที่เจ้าของสงสัย เป็นใจกันระหว่างผัวแล้วก็แม่ ขนาดว่าลูกสาวเขาไปเห็นในห้องยังบ่ตื่นเลย ด้วยความที่ว่าเมื่อยว่าซั่นเถาะ ต่างคนต่างเมื่อย ต่างคนต่างแบบว่าหมดแรงหลับ ตั้งแต่ตอนใดก็บ่รู้ คือด้วยความที่ว่าเครียดหลาย เครียดหลายก็จุดมุ่งหมายคือว่าผัวล่ะ เน้นผัวล่ะ เมียนี่ก็ปาข้าวของเนาะ ปาข้าวของใส่ผัว จักหยังเป็นหยัง คว้าหยังได้ จับหยังได้ก็ใส่เลย ผัวก็ตกใจตื่นสะดุ้ง ทั้งแม่ทั้งผัวละแยกออกจากกัน ตกใจว่าไผมาเฮ็ดอีหยัง ไผมาปาของใส่จั่งซี้นะ เมียยืนพึ่งวึ่งอยู่ เมียยืนพึ่งวึ่ง ว่าผัวก็ตกใจอยู่บ่ได้เท่านั้นแหล้วบาดนี้ แล่นออกจากกัน คนสองคนแล่นออกจากกัน เอาตัวรอดไผมัน จักไผเป็นไผแม่นบ่ บาดนี้ผัวนั่นก็ได้กางเกงตัวหนึ่ง ด้วยความแบบว่าย้าน ย้านแฮง ย้านความผิดที่เฮ็ด ย้านความผิดที่เจ้าของได้ก่อขึ้น วอยไปหาพ่อแม่ คือบอกง่ายๆ ว่าออกจากบ้าน เอาตัวรอด แล่นไปหาพ่อกับแม่เพิ่น ย้านเมียแบบว่าเอาเรื่อง บอกง่ายๆ ซะ ถ้าอยู่มันต้องมีหยังสักอย่างเกิดขึ้นแท้แหละ ความคิดว่า ก็เหลือแต่แม่ลูก แนมเบิ่งหน้ากันอยู่ แม่จักสิว่าจั่งใดเนาะ ผู้เป็นลูก ด้วยความที่ว่าถูกผิดชั่วดี แน่นอนผู้เป็นแม่ก็ต้องรู้ดีแม่นบ่ อายุหลายกว่าเฮา เป็นหยังคือเฮ็ดแบบนี้ เป็นหยังคือทำโตแบบนี้จั่งซี้นะ เป็นหยังคือทำโตที่แบบว่าเรื่องราวที่บ่เหมาะสม คนในบ้านครอบครัวเดียวกัน คันว่าไปกินไปผู้ชายบนโลกนี่ ผู้ชายบ่อึด เป็นหยังจั่งบ่เอา เป็นหยังจั่งบ่ไปหาเอา เอาเฮ็ดจั่งใดล่ะ มันบ่มักแม่นบ่ มันบ่มักเอาบ่ได้เด้คนเฮานั่น ก็จริงอยู่ผู้ชายคือกัน มันมีเบิดนั่นล่ะ แม่นบ่ล่ะ เฮ็ดได้เบิด แต่ว่าบ่มัก บ่มักแม้แต่นั่งใกล้ แม้แต่แนมหน้าก็บ่อยากแนม แม้แต่นั่งใกล้ก็เหม็นสาบ เหม็นแบบว่า มันบ่ใช่ บ่เอาเด้ เอาบ่ได้แม่นบ่ล่ะ ก็สิว่าจั่งใดล่ะบาดนี้ คือผัวนี่ก็ถิ่มหนีแล้ว ก็เหลือแต่แม่กับลูกอยู่นำกัน คันสิหนีก็ โอ้ย ไผล่ะสิเบิ่งในภายภาคหน้า ก็คิดไปว่า คันแม่นว่าแม่เจ้าของบ่ดี คิดบ่ดี ถ้าผัวเฮาดี มันก็บ่เกิดขึ้นมาเรื่องแบบนี้แม่นบ่ มันก็ต้องพร้อมอกพร้อมใจกัน สิโทษแต่ฝ่ายหญิงบ่ได้ มันต้องฝ่ายชายนำ ของแบบนี้มันต้องทั้งสองฝ่ายเด้ สิโทษแต่แม่ก็บ่ได้จั่งซี้นะ ลูกสาวก็เลยแบบว่าใจเย็น ใจเย็นทำใจก่อน แบบว่าคิดพิจารณาให้ดีก่อนจั่งซี้ว่าสิโทษ สิว่าผิด สิถิ่มไป บ่อะไรใยดี เพราะว่าลาวก็อายุหลายแล้วเนาะ ลาวก็ 60 กว่าปีแม่นบ่ เพราะว่าลูกก็ลูกคนเดียว ถ้าเกิดถิ่มหนี หนีแบบว่า เกิดจากแบบว่าจะความเกลียดความชังลาวจั่งซี้เนาะ ถิ่มลาวหนี แต่ว่าภาคหน้าไผล่ะสิเบิ่ง ไผสิเลี้ยงลาวแม่นบ่ล่ะ บาดนี้ลูกก็เลยว่า เอาวะ ซ่างมัน ถ้ากูบ่มีผัวนี่ แม่กูก็ยังคงฮักกู แล้วก็ยังความสัมพันธ์เรื่องราวดีๆ ก็ยังคงอยู่ มันเป็นนำเอาผัวนี่ล่ะมา ลูกว่า ลูกก็คิดว่ามันเป็นนำกูเอาผัวนี่ล่ะมา ถ้ากูบ่เอาผัวมา กูก็คงจะบ่ผิดอกผิดใจ ก็คงสิบ่มีเรื่องราวแบบนี้ ที่มันบ่ดีเกิดขึ้นในครอบครัวเจ้าของ ในเมื่อจั่งใดจั่งใดผัวมันก็ไปแล้ว ก็ให้มันไปซะ เจ้าของนี่บ่ว่าสิอิหยังก็ซ่าง แม่สิผิด หรือว่าแม่สิเป็นหยังก็ซ่าง ก็สิอยู่นี่ล่ะ ก็สิอยู่ดูแลนี่ล่ะ กูแต่ว่าน้อยนักเด้ น้อยนักที่จะคิดได้ปานนี้ น้อยนักที่จะยังคิดฮัก ยังคิดแบบว่ายังเคารพนับถือผู้เป็นแม่อยู่จั่งซี้นะ ทั้งๆ ที่ทำความผิด ทั้งๆ ที่แบบว่าแอบเป็นชู้กับผัวเจ้าของ เห็นคาตาเว้ยเนาะ บัดนี้ลูกน่ะก็ต่างคนต่างเงียบ เว้าง่ายๆ ว่าบ่อยากเว้าหยัง ต่างคนต่างเงียบ จนกว่าสิทำใจได้ จนกว่าสิลืมได้ แล้วก็หวังว่าสิอยู่ แล้วก็อยู่แบบว่าบ่ฝืนใจ แล้วก็สิอยู่แบบว่า อยู่ได้แบบแจบใจ แบบว่าดีนำกันแบบแจบใจน่ะแหมหมู่เจ้า บาดนี้ก็อยู่เนาะ แม่ลูกนี่ก็อยู่ ผัวน่ะก็ถ่าแล้วถ่าอีก ถ่าว่าเมียนี่สินำบ่ เมียสินำเอิ้นกลับมาบ่ เมียสิตามกลับบ่จั่งซี้นะ ก็ยังมีความหวังว่าสิได้กลับมาอยู่นำเมียเด้ ผัวน่ะ เออ บัดนี้พ่อแม่นั่น พ่อแม่ปู่ย่าซะ เว้าง่ายๆ ว่า ก็มาหาลูกสะใภ้ว่าเป็นจั่งใดกัน เออ มีเรื่องมีราวอิหยังกัน เพราะว่ากลับไปหาพ่อแม่บ่ได้เว้าเลยว่าข้อยไปนอนกับแม่เฒ่าแล้ว เมียข้อยมาเห็นสภาพบาดตา เห็นเต็มตา แล้วข้อยก็หนีมา บ่ได้เว้าเด้ คือว่าความชั่วเจ้าของบ่มีไผเว้าดอก คนเฮาน่ะมันบ่มี เออ บัดนี้แม่ก็ถามว่าเป็นหยังคือมา เป็นหยังคือบ่ไปอยู่นำเมีย เป็นหยัง คันว่าเมียดีนู่นนี่นั่น แม่นบ่ล่ะ อีกสำคัญคือย่านี่แฮ่งซังลูกไผ แฮ่งซังลูกไผ บัดนี้ก็เห็นว่าลูกเขย ลูกชายนี่เศร้าหมอง คือแบบว่ากินข้าวกินน้ำบ่ได้ คิดฮอด คิดฮอดเมียซะ เว้าง่าย คิดฮอด เออ บ่ฮู้ว่าคิดฮอดเมียหรือแม่เฒ่าล่ะ บัดนี้ก็เลยมา ปู่ย่านั่นมาถามว่าเป็นหยังกัน เป็นหยังลูกข้อยคือหนีเมือ หมู่เจ้ารังแกอิหยังลูกข้อย เขาว่า เออ หมู่เจ้ารังแกอิหยังลูกข้อย เออ มีเรื่องมีราวอิหยังจั่งซี้นะ เออ คันว่าบ่มีหยังมาหยังก็คือบ่ไปนำเอาลูกข้อยมา มาอยู่นำกันจั่งซี้ บัดนี้ลูกสะใภ้ว่า นับตั้งแต่มื้อนี้เป็นต้นไป อย่าให้มันมาเหยียบบ้านหลังนี้ เออ อย่าให้มันมาเหยียบบ้านหลังนี้ อย่าให้มันมาใกล้เด็ดขาด ถ้ามันอยากมีชีวิตอยู่บนโลกใบนี้ ถ้ามันอยากเหยียบดินอยู่ บอกมันเด้อ ลูกไผว่า อีกอย่างหนึ่งเนาะ ลูกสะใภ้ก็แฮ่งแบบว่าบ่ถือกับย่าเด้ ลูกสะใภ้ก็ มันมีประเด็นกันอยู่แล้วจั่งซี้นะ เออ บอกมันเด้อ อย่าให้มันกลับมาเด็ดขาด มันสิไปไสก็ไป มันสิเอาไผก็ให้มันเอา เออ ขาดกัน นับตั้งแต่มื้อนี้เป็นต้นไป ขาดกัน ขาดแบบบ่มีเยื่อใยใดๆ ลูกสะใภ้ว่า ย่าก็หน้าแตก หน้าเสียกลับมาเนาะ เออ กลับมาก็มาฮ้ายลูกชาย ไปฮ้ายลูกชาย มึงเป็นหยังกัน มึงเฮ็ดอิหยังจั่งซี้นะ ลูกชายก็บ่บอกดอก บ่บอกว่าเป็นเรื่องเป็นหยังกัน บาดนี้ลูกสะใภ้ก็บ่เว้าแล้ว ก็บ่เว้านะ บ่สนใจจั่งซี้นะ ก็คือเว้าง่ายๆ ว่า สิอยู่ แบบว่าสิบ่เอาแล้วผัวคนเนี้ย ก็สิอยู่กับแม่เจ้าของไป แบบว่าสิลำบากปานใดก็สิทนเอาจั่งซี้นะ หลังจากนั้น พี่น้องเอ้ย สิเว้าว่า หลังจากนั้น ลาวบ่เอาผัวจักเทื่อ จนแม่ลาวเฒ่าชรา จนแม่ลาวแบบว่าแม่ลาวบ่อยู่นำ แม่ลาวบ่อยู่นำ ลาวก็อยู่ผู้เดียว ลาวก็อยู่ผู้เดียว ลาวก็อยู่ ลาวว่า อิหยังก็ซ่าง อยากก็สิกิน บ่อยากก็สินอนอยู่ซื่อๆ บ่ได้ไปยุ่งไปยาก เออ นำลูกนำผัว ชีวิตนี้พอแล้ว บ่เอา เบื่อผู้ชาย ลาวว่าสันดานผู้ชาย มันเป็นจั่งซี้กันเบิดซุคนแหละ ลาวปักใจแฮงเด้ว่าผู้ชายมันชั่วปาน ลาวว่า มันบ่มีดอกคนดี มันบ่มีดอกสิแบบว่าฮักจริงใจ แต่เฮาผู้เดียว บ่มีมื้อหนึ่งมันก็ต้องมีมื้อหนึ่ง ลาวว่า บ่เอามันเด็ดขาด หมู่เจ้า เชื่อบ่ นั่นล่ะ ลาวก็อยู่โตคนเดียวจนซุมื้อนี้ อันเนี้ยก็ใช้วิจารณญาณในการรับชมรับฟังเด้อพี่น้องเด้อ เออ บ่ว่าสิเป็นเรื่องใดก็ตาม ผู้ข้อยเป็นคนเล่าเนี่ย ข้อยก็เอามาเล่าให้ฟังซื่อๆ เด้ ข้อยบ่ได้สนับสนุน หรือว่าเห็นดีเห็นงามกับเรื่อง บ่ว่าสิเป็นเรื่องหยังก็ตามแต่เนาะ เอามาเว้าให้ฟังซื่อๆ ซั้นดอก เออ ฟังเพลินๆ นั่นล่ะ คลายเครียด ประมาณนี้ เออ เจอกันคลิปหน้าพี่น้อง ดูว่าผู้สิมีเรื่องราวหยังมาเว้าให้ฟังอีก ส่วนคลิปนี้ไปแล้วนะคะ สวัสดีค่ะ